이제 안정화가 돼야 돼요. 오늘 파면은 됐고 이제 또 새로운 어떤 분이 또 올라오실지 나라를 안정시키는 게 먼저고요. 그럼 우리도 스스로 이제 자기 자리로 빨리 돌아가야죠. 이 불의 재앙 이제 시작이에요. 정말 조심하셔야 돼요. 안녕하세요, 선생님. 안녕하세요, 조아신당입니다. 네. 선생님, 오늘 지금 시간이 4월 4일 오후 2시 30분이에요. 네. 그래서 선생님도 아시겠지만 오늘 오전에 윤석열 대통령 탄핵안이 내내 이제 파면이 된 기로 결정이 났죠. 그래서 오늘 급하게 좀 와서 이렇게 영상을 찍어봤는데 선생님이 말씀해 주시기로는 뭔가 이제 앞으로 뭔가 더 많은 일들이 일어날 것 같다. 우선은 이제 탄핵이 됐네요. 그래서 작년부터 탄핵이 됐냐 마냐로 여러 무당들이 얘기가 많았잖아요. 탄핵이 된다는 사람도 있고 안 된다는 사람도 있고, 저는 이제 뭐 된다, 이미 이제 그 사람이 이제 동지 기점으로 끝났었거든요. 운이 낸다고 이제 했었고, 그래서 오늘 결국은 탄핵이 됐죠. 마음이 좋지만은 않습니다. 나라의 대통령이었던 분이 이제 파면이 됐을 때는 전체적으로 무거운 마음인데요. 원래 이제 작년부터 올해 이제 운을 찍을 때 제가 몇 번이나 거듭 얘기했던 건 올해는 이제 불의 재앙이 굉장히 많을 거라고 했어요. 맞습니다. 정말 불조심을 해야 된다고 말씀을 드렸고, 근데 사실적으로 그게 현실로 돼버린 것들이 너무 많아서 모르겠어요. 되게 많이 무거워요. 계속 이제 저 역시 텐션이 올라오지 않고 계속 마음이 무겁고 기도를 많이 하고 했던 시간이었던 것 같아요. 근데 이제 오늘 이제 탄핵 방송을 이제 보고 이제 과정을 보다가 딱 탄핵이 결정이 되는 순간에 갑자기 보여졌던 화경이 있었어요. 누군가가 사람이 많은 곳에서 몸에 불을 지른 걸 봤어요. 몸에. 본인 스스로? 몸에 불을 질러서 막 소리를 지르는 그런 게 순간적으로 이게 이 TV를 보다가 이제 오버랩이 됐는데, 그러면서 또 이제 신당에 와서 또 이제 기도를 하고 막 이제 어떤 건지 또 이제 경황을 또 알아야 되니까 당부드리고 싶은 말씀은, 이제 뭐 원한 사람도 있고 원하지 않았던 사람도 있고 이제 집회도 많이 했고 이제 탄핵이 됐잖아요. 이제는 각자의 길로 조금 돌아가세요. 사람들이 많이 모이는 곳에 많이 집단적으로 모이는 곳을 조금 피하셨으면 좋겠어요. 지금부터. 그리고 또 하나가, 올해는 또 하나가, 제가 그 열차 사고도 말씀드렸잖아요. 제가 물론 1호선이라고 했는데 2호선 탈선이 됐지만 아직 그게 끝나지 않았어요. 아직 끝났다, 그 사고가, 열차가 분명히 탈선되고 사고가 나고 하는 걸 봤을 때 이번 열차 탈선하고는 이걸로 끝나지 않았다라고 저는 받았거든요. 그러니까 아직도 우리가 근처 위험이 좀 도사리고 있다. 또 하나가 불조심도 마찬가지지만 올해는 젊은이들이 다치거나 잘못된 일이 굉장히 많을 거예요. 올해 특히나 아이들, 또 젊은 사람들. 그래서 안 좋은 또 한 번의 슬픈 참사가 일어나면 안 되잖아요. 그래서 자꾸 지금 돌다리 두드리면서 가는 것 같아요. 저 역시도 하나하나가 지금 다 조심스럽고 무섭고, 어느 날 어떤 느낌이 기운으로 공수를 받으면 스스로가 조금 무서운 거예요. 이제는 내가 얘기했던 얘기들이 막 들어맞아지니까 되려 더 무서운 거예요. 근데 올해는 정말 젊은 사람들이 조금 몸조심을 많이 해야 돼요. 어떻게 얘기를 해야 되지? 다치거나 하는 거는 뭐 수가 나쁘면 그럴 수 있어요. 그렇지만 내 명은 명대로 살아야 되거든요. 집단으로 몰려져 있는 곳에서의 사망사고나 상문 이런 게 굉장히 많이 느껴져요. 그러니까 몰려 있는 곳을 조금 피하세요. 특히나 젊은 분들, 나이가 어리면 어릴수록 어린 분들, 아이들, 이런 게 굉장히 올해는 힘든 해운년이에요. 올해는 애동지잖아요. 여러 가지로 고민이 많습니다. 그래서 굉장히 많이 빌고 있는 상황이고요. 그래서 오늘 이 탄핵을 방송을 보면서 제가 느꼈던 거, 막 폭동도 일어나는 것 같이 보여지고, 몸에 불을 지르는 어떤 사람도 느껴지고, 그러니까 당분간은 사람들이 많이 모여있는 곳은 좀 피하셨으면 좋겠어요. 이제 안정화가 돼야 돼요. 오늘 파면은 됐고 이제 또 새로운 어떤 분이 또 올라오실지 나라를 안정시키는 게 먼저고요. 그럼 우리도 스스로 이제 자기 자리로 빨리 돌아가야 돼요. 자리로 돌아가서 너무 지금 몰려다니지 마시고 이제 또 주변을 또 좀 돌려보기도 하고 같이 얼른 일어나는 한 해가 됐으면 좋겠습니다. 그래서 아직까지 이 불의 재앙 이제 시작이에요. 이제. 그래서 정말 조심하셔야 돼요. 아무것도 아닌 일로 이 얼마나 많은 게 피해를 많이 봤어요. 너무너무 가슴이 아파요. 너무 가슴이 아프고, 그렇게 꼭 작년에부터 꼭 올해는 불의 재앙이 있을 것이다 라고 그렇게 많이 말씀을 드리고 했는데 결국엔 그런 일들이 많이 이제 이뤄지니까
마음이 아픕니다. 그래서 지금 느꼈던 것들을 또 한 번 몇 달 후에 뭐 혹은 뭐 또 한참 후에 또 얘기하지 않았으면 좋겠어요. 그래서 제발 꼭 당부드리는 말씀은 많이 몰려있는 곳에 가지 않게, 사람들이 많이 모여있는 곳에 가지 않게, 분명히 보였던 환경이 진하게 보여졌으니까 그런 거를 또 젊은 사람들, 아이들 조금 이제 조심하셨으면 좋겠는 그런 당부의 말씀을 드리고 싶어서 지금 오늘 촬영을 할 상태가 아닌데 촬영을 하게 됐네요. 알겠습니다. 하반기까지 나라가 계속 뭐 시끄럽거나 아직은 안정된다고 보여지지가 않아요. 아직은. 알겠습니다. 올해는 최대한 그런 좀 조심하게 네, 넘어가는 게 전체적으로 다 조심조심해서 좀 돌다리 두드리듯이 좀 안정되게 갈 수 있게 조심조심해서 갔으면 좋겠어요. 알겠습니다. 좋습니다. 그럼 오늘도 좀 이렇게 급하게 선생님 연락을 주셔서 네네네. 제가 촬영을 해봤는데 선생님 말씀이 어떻게 보면 잘 이제 좀 나라가 조용해질 수 있게 기도 네, 많이 해주시고 그럼요. 네네 다음에도 좋은 말씀 부탁드리겠습니다. 감사합니다. 네.